హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ముందుగా ప్లే స్టోర్ ఓపెన్ చేయండి. ప్లే స్టోర్ను ఓపెన్ చేసిన తర్వాత మనకు దాంట్లో సెర్చ్ బార్లో యూటీఎస్ అని సెర్చ్ చేయండి. యూటీఎస్ అని సెర్చ్ చేసిన తర్వాత మనకు కిందలా కనిపిస్తున్న చూడండి యూటీఎస్ అని. ఇన్స్టాల్ అని ఇక్కడ సింబల్ పెట్టాను. ఆ ఇన్స్టాల్ మీద క్లిక్ చేయండి. ఇది ఇన్స్టాల్ అవుతుంది. 16 సెకండ్స్, 34 సెకండ్స్, 53 సెకండ్స్, 68 సెకండ్స్, 89 సెకండ్స్ ఇన్స్టాల్ అయిపోయిందండి. మనం ఓపెన్ చేసుకోవచ్చు. బ్యాక్ వెళ్ళి డైరెక్ట్ మన ఎక్కడ యూటీఎస్ అని కనిపిస్తుంది, దాని మీద క్లిక్ చేస్తే ఓపెన్ అయిపోయింది. ఇప్పుడు మనము టికెట్స్ అతి సులభంగా జనరల్ టికెట్స్ కానీ ప్లాట్ఫామ్ టికెట్స్ కానీ ఇక్కడ రకరకాలుగా కనిపిస్తున్నాయండి. టికెట్ కూడా 2 నిమిషాలు ఎలా డౌన్లోడ్ చేసుకోవాలో చెప్తాను. సో మీరు